부록이 귀엽다. 시 김명숙 낭송 박영애. 언제부턴가 바람이 일기 전 고요함이 좋다. 들떴던 마음을 차분하게 가라앉히는 촉촉함이 묻어나는 산이 그렇다. 가슴으로 솟구치는 정념을 잠재우기 위해 세상에서 가장 궁색한 변명일지라도 어쩔 수 없다. 지금이 아니면 다시는 기회가 없을지도 모른다는 절박한 심정으로 지나가는 바람에 되묻고 오고 있는 바람이 대답할 때까지 조금은 더 성급해지고 경솔했는지도 모를 나에게 산은 고요를 떨치고 일어나 말한다. 온몸으로 돕는 빛과 바람, 그리고 나뭇가지들의 지지가 있어 풍성한 숲을 이루었다고. 같은 시간에 한 공간에서는 절대 살 수 없는 것들이 공존.